โดย เอาแล้วก็กองกระปูนอยู่ ข่อยบอก โอ้ย เอา เอาแม่นเอาอันใส่ไปเถอะ เอามา เจ้าปั้นเช้ากับหยังซะแม่เฒ่า บ่มี บ่มีเลย ส้มผัก ส้มผัก พ่อเฒ่าไปไสแหละ พ่อเฒ่าไปก่อนนะ โอ้ เจ้าต้องย่างไปนำหลังบ่ เออ อยู่นี่ โอ้ อยู่ใกล้ๆ นี่ เออ โดย เอา เตาถ่านลงไวอีหลี จักคืนเลยซะหน่อย เอาวานนี่เด้ ฮะ เช้าวานนี่เด้ เช้าวานนี่ ลงไวเนาะ ไม้มันแห้งแน่เฮาว่า อันนั้นก็คือแห้งอันนี้ไป เออ ถือข้าวไปกินนำเลยบ่แม่เฒ่า เอาแม่เฒ่านอนอยู่พี้บ่แม่เฒ่า เออ จูดถ่านบ่ จูดแล้ว เออ แบบให้มันซึมเลยเนาะ สาวน้อยเนาะ เฮาบ่ได้ปล่อยแฮง งามอยู่ดอกถ่านเจ้านะ ถ้ามันซึมแบบนี้นะ มันปล่อยแฮงน่ะบ่ได้ โอ้ย แม่เฒ่าเพิ่นย่างไปแล้วแม่เฒ่า เจ้าได้หยังกินข้าวเช้าแม่เฒ่า บ่มีหยังเลย สาวน้อยบ่แม่นค้างหวดข้าวไว้บ่สาวน้อยนะ เออ ช่วยแล้วบ่ แม่ อ๋อ เต้าออกแต่เช้าอยู่ แดดออกแต่เช้า บ่หนาวปานใดดอก โอ้ หมากยมนี่ต้องตอนมันบ่ จึงเป็นหมากเนาะ พอเป็นหมากเลยตัวผู้ ตอนหั้นเป็นตัวแม่นะ จากปกติเป็นหมากฮุ่งผู้แล้วมาเป็นหมาก ไปเลย แล้วหาไม้กวาดนะ กวาด กวาดจ้ะ กวาดมันไปหน้ากวาดนะ กวาด กวาดได้นะ ยังบ่ทันได้ควัดดอกเนาะ มื้ออื่นมื้อฮือจะควัด ให้มันใหม่กว่านี้อีกก่อน คิดว่า เอ้า คิดว่าเจ้านอนอยู่พุ้น ว่ามาจูดแล้วให้ไอ้นาเบิ่ง แล้วกลับเมือว่ะ เออ นอนอยู่พี้ ไม่ไปชิโน่บ่ เมือเจ้าหน่อย เมือ ยังทันแล้วอ่ะ เทพื้นแล้ว แล้วยังเหลือก่อ ขออ้อม พากันตื่นแต่เช้าเนาะ มาถามบ่ตาคูณ ลาวหมานอยู่บ่ ลาวใส่เบ็ด บ่มีเขียดติ ลาวบ่มีเขียด หาก็ได้รถหนึ่งติ พื้นพ่อเฒ่าเนาะ หาก็ได้รถเดียว ได้จักรถของเจ้าแม่เฒ่า พื้นเจ้านะ พื้นสี่รถ ได้มาค่ะ ไอ้แม่กูจะมีเงิน มันมีบ่รอดเลย นี่พอตัดมาช่อน้อยอยู่แล้ว เออ แม่นแล้ว ไม่ได้กองลูก นี่มันมาช่อน้อยอยู่ เบิ่งสาวน้อยสิได้จักถ่าน จักสอบเตานี่ เมื่อกี้นี่ได้จักสอบกับเตาน้อยๆ 13 แน่ อันนี้สี่รถสิได้ทุนคืนหรือบ่ หรือสิได้ลบ มาเบิ่งนำกัน ว่าเพิ่นขวดพู้นแหละ สิลุบหรือสิได้ คือลุบคือแม่เฒ่าบ่หรือได้ ลุบคือแม่เฒ่า ลุบจะได้ โอ้ย เฮ็ด ไปขึ้นโน่นนั่นปอก เอ้ย แล้วก็จูดโน่นทางนี้มาทางอันงามคือพู้น นี่ เออ ทางนั้นล่ะ มันไม่มีที่เลยเว้ย บ้านเฮาจูดกับใครได้ เออ ที่นั่นล่ะ ที่ดินแดงนั้น ที่เลยแต่เก่าพู้นนะ เนี่ยแต่ว่า ที่นั่นล่ะ แล้วก็จูด เฮาบ่ได้ปล่อยแฮง มันน่ะไหม้บ่แก่น ไหม้อันสาวน้อย ไหม้อยากเบา มันไหม้ก็อยากเบิดแล้ว มันเลือกบ่ได้ดอก เห็นไหม้หยังก็ตัดไปเบิด เอาท้อไปซะออกแล้วก็ควันอยู่ตรงนี้ อ๋อ เฮ้ย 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 มัน พ่อเฒ่าคูณก็ทำความสะอาดแปลนไปเลยเนาะ แปลนคักแล้ว นั่นพุ่งแล้วได้บัดนี้ใหญ่ หญ้าพุ่ง เตานี่ข้อยว่าได้หลายกว่าเตาก่อน ได้หลายอยู่แล้ว อ่อมหอย อ่อมหอยพ่อเฒ่าคูณเอาให้วาน เอาให้แต่มื้อนั่นแหละ หาก็อ่อม ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้สาวน้อยแหน่เด้อ พ่อแม่พี่น้อง เป็นกำลังใจให้แม่เฒ่าคำ พ่อเฒ่าคูณ และแม่เฒ่าสาวแอนนา โดยมาฮอดนี้ บ่าวจาม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจาม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจ ให้บ่าวจาม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่าน จงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจ อันใดก็ขอประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสก็ขอให้แคล้วคลาดปลอดภัย มาฮอดนี้ฝากพ่อๆ แม่ๆ พี่ๆ น้าๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้อง เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี สบายดีเด้อ เพิ่นก็มาจุดถ่าน ฮักกะคืนหนึ่งบ่ เออ ให้จุดพร้อมเดียว เออ จุดพร้อมเดียว จุดแต่วานนี่ เอา อยู่ดีมีแฮง คือเก่า ช่วงนี้ก็บ่มีเวลาดอก จนแล้วเฮือนครัวพุ้นล่ะ ไปๆ มาๆ ให้พ่อเฒ่าคูณ ไปกันไปกันมาก็เบิ่ง แนมเบิ่งเฮือนเบิ่งซานให้แหน่ อาศัยผู้อยู่ใกล้อยู่ใกล้นะ เดี๋ยวเด้อ อีกคือมันมา มื้อนี้ก็แล้วบ่ เทพื้นแล้วแล้ว มื้อนี้แก่นั่น ถ้าเขามาส่งบล็อก บ่ได้หลายดอก บล็อกมันก่ออ้อมซื่อ 500-600 ก้อน พอได้มีเฮือนครัวดังหลายปีแล้ว 10 ปลายปีแล้ว อันนี้อ้ายเพิ่นก็ อ้ายเพิ่น อ้ายเอื้อยกับเอื้อยไพเพิ่นเฮ็ดให้ เฮาก็บ่มีเงินดอก ส่ำเฮาก็พอแต่ได้อยู่ได้กิน หาเช้ากินค่ำ ช่วงนี้ก็บ่ได้ขายอันหมากบัวกับหมากกะทัน มันหนาวแม่เฒ่าเอ้ย ไผก็หนาว ไผก็บ่ได้ค่อยออกเฮือน ก็เลยบ่ได้ขาย บ่มีรายได้ ช่วงนี้นะ แล้วบ่แล้ว แล้วบ่ได้กินแล้ว ได้เฮือนก็มาเผาถ่านคือเก่า จนเบิดแฮงบ่แล้วเนาะแม่เฒ่าเนาะ ไปๆ มาๆ อยากฉีดเบ็ดก็ไปนั่งฉีดเบ็ดอยู่หาตูบนั่นละ ช่วงนี้ก็กินอยู่ดอก คันพ่อเฒ่าคูณไปนั่งแล้วก็ได้ มื้อนั้นมันขึ้นใกล้ๆ นี่ใช่ไหม พ่อเฒ่าคูณเราเห็น ตัวบักใหญ่เราใส่เบ็ด มื้อนั้นก็มันหลุด มันถืกปลาหญ้า มันขาด หากินในหนองนี่ก็ได้ ได้ปลาหยังก็กิน คันมีไส้เดือน ไส้เดือนเอาอยู่พุ้น ขี้กระเดือน เอาเฮือนบ่อ้วนพุ้น หม่อนเขากัวเป็ดกัวไก่ มันมีน้ำ กัวไก่นั้นมีน้ำ เออ มีน้ำ ขุดน่ะ ขุดน่ะได้ บ่ตึงก็ขุดอยู่หั่นแล้ว ให้กำลังใจแม่เฒ่าคือเก่า อยู่ดีมีแฮง ปีใหม่ วันคริสต์มาส ขอให้พ่อแม่เอฟซีทุกท่านก็อยู่ดีมีแฮงเช่นกัน